క్యారెక్టర్ని ఎక్స్చేంజ్ చేసుకున్నామా ఒకసారి? నువ్వు శిల్ప, నేను మారుతి. ఓకేనా? ఓకే. సరే వెళ్ళు. శిల్ప, కాఫీ తీసుకురా. టిఫిన్ పెట్టు. టైం అవుతుంది. ఎంతసేపు? ఏంది ఏం అరుస్తాను? నోరు వేసుకొని ఇట్లా అరిస్తే నాకేం 10 చేతులు ఉన్నాయేమన్నా? అవి చేయి ఇవి చేయి అంటావు, ఎట్లా వస్తాయి నేను చేసేకి? బుద్ధి పాడు ఉండాలి ఏమన్నా. శిల్ప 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 అంటా ఉంటావు ఎప్పుడు ఇంట్లో పడి.